Tentu ton tajang kan pe onak le jen stak jen trau jen lim phun sonak de lin tik chu kan man chan sri john bung hui nak chang sein is in kulon nga nakha asri cleansing institutional sin kan tiringi institutional polkom burpi e swalna athian fina si bungkana ka lelwan sosiam lana thu chor komi thu chu pathian si pathian thon chu thu chu pathian mu thu chu pathian si ate jesu kri ka pathian si nak thu simi chan timi lana aum zawi chan timi achem nu khla aum thau thau ringi chan Soi thu chu pathian si pathian chu taksan rong thuo moi minung ne laka arung klangi ama so eng si light as later ne eng si ti pathian ka incarnation of god in human form pathian ni ka minung thuo mi ru thuo ma thu sim chen bung ni nak athen diga kai pathian si na ka minung ne alang ter nak chu chen mak to na alang tri chen marriage ne yok nak insang ne yok nak khal kha e nupi le pasal ne yang ne timi chu nu na pa kan mi pa kan pa thien ne a chau lan mi pa thien institution a si chen chelma ka tona ka about nature thiro a kel ni tabawa klun lama thu nei tu si ti dai kha wa ya chang te nak thu kan sim kan dunga khan chen chang ni na ke abung ni na ke chang le thu mi sin kulon a tiang kan mu mi chu a biak ina a fe institution kan dining chumi a chen fa nak thu ka kan mu my work assume the institutional sin to me institution to me paul gombur p government to institution to me to government to a chau ya to me se biak nak lama paul gom tum pi chun company tum pi to be bo ngos kle mi bur kom si chiok nak net khau se de paul gom nak bur pi mo mo ke institution ti amang chun sip chuti ka lay to nine babel lung dol an thok tika khan institution tum pi nak to ti nak si kan ma human government human body tuna pathian loading so man loading kan ma tuna loading timika minong lami pol kam tom ti anak to nak si to america ma institutional sin timi bubur pi swang nak he to discrimination to racial discrimination ami pun thai dan nak la thai har big rem har big to institutional racism si mirang tong ma si tam bi jinan kan mang da lem loading a bur pi pol kom tum pi mi phun thai da no na khi rem thai lo bi pi a sien de pe palik ke an thak ni defan palik anti palik lo khi a an du lo ti nak slon palik ke rak thok na khi a racial discrimination me dum pol black pol khi rem tu dinga anak to amen se a thok na khi kimi thon thu nei chimi ro kan kami hi si kha thon thu ra bi bo ro kan si ti a kan sim diga ti palik ke no lo mana tha thar ten security system kan to sala tulen di jen sadan ba pris la he kan sim tonen te men te a ahlana sal he andak long kim pi sadan ba pris polen sumi ruanga vai tam pi an sim sale kan pal asi kan pu kan pa pol andak pal asi sal he kan to ne ding slow minung le minung sala kan ne ding slow timi sol an phuang e a ngai chem nak an dil so that institutional sin timis koram ti vek lakhi a government pumpi ki asol diga a ruk na a system ki corrupted si so na kimi tending so hard to government a koloba government na tonda chunan thering a ruk lo thei lo vega chang thu phan na pe lo le rolling na nei lo ding kolom vega khaya ka rak si la na mo tu chu tam pi thang sau zawi so na ta chim na tlong sia toning a flama kin tlong sia sama toning fla flam office na ton nga ding ting som thum ti veklan pe tu ki mo tlong sia khoten ton le chu ทูชินเป็กดึงคำเราต่างกามาตุกควาลาฟอนส่วนนัดวนทีเวกละฟลามคอปี้สงะนัดวนทางอาดิเงินจือนัดวนเบาในตู้ปลต่างการเป็กสุขค่ะอินชูชนาสินอาศัยตัวอเมริกามาปลิกปอลขึ้นอันที่อินชูชนาสินจะยังเว็กซิจิลจืออินชูชนาเรเชียลเรเชียลที่มีจือปลิกปอลินลำซีนี่อาเฟมีหัวหมอโมโตแล้วก็ขึ้นมีดุมเคียนไก่ตั้มบีกันทีเรนดอมเช็คกันทีมอเตอร์เคนเช็คเท่าดีกว่ามีดุมมอเตอร์สแลนเช็คจวงมีดุมสุดงี้
มิวสิกตุ้มมิเคเรปมิวสิกจุ่มจุ่มจุ่มซองตุ้มพีเวกตุ้มเลยจู่ข้าข้าผลิตบอลินไก่ดิ้งเราเรียนที่โน้มเซาที่สิสระอเมริกามีดุมฮีพาร์เซนต์กันสอบสเลนตัดทิ้งพาร์เซนต์ลองจากดาเลทุมนอนมีนุ่งงอมีปุ่มสนันท้องกล้าป๊อปปูลิสกันสอบเลยสระอัสมลีเปรียดที่เอฟฟอร์ตี้อยากให้นุ่งลิสซี่อยากให้นุ่งมีดุมมันสตองอินอมมิเคจุดที่ก็อันที่มีจู่มีดุมบอลส์เลยเคสอันไหนทุบไว้ไหนเลยท้องอันตรายเรื่องนี้จนนูนาวฟาเตนไอ้บอลคลักอันเจ้าดีกานูนาวบอลที่อัดเทียนตั้งจวนดีค่ะค่ะนาร์สบอลอันถาเตียนชิมเทโลนันอันพรูฟเทโลนันอันได้ค้างอันเจ้าดูดารวงอันทิสลิงตีตั้งปีนั้นจุ่มปลิกบอลคลักกันมีดุมบอลจวนสวลเดอร์ตั้งปีนสวลคาสเลนปลิกบอลเห็นอันกายจวงดีค่ะอันจุ่มแต่ที่มันตู้จะมีอันถามีไปขลักปลิกป้ากันมีร่างสิขจุกันทัดเราดึงกันดีอาได้ทางเองมินิเปรียดส่งหัวเรกอาชี้โจ้เจ้าเตียงขลักเจ้าเมนอาเรกเบ็ดเมนขติกาก็อินสุชนะอันรัวสนักส่งขมิกาอันเน็ตอาตู้เน็ตตุกเจ้าว่าเรย์ปีนรักอุ่มปีติกาขะขาอันส่วนนักอันเทนอนโลติสปลิกบอลกับโมเสนักสโลมอชิลุมดันบอลก้มบูปีอัดทัดเรานะคะจนบอยได้กลัวนะเบียกนะบอยสูเล็กกลัวนะรัติกาเบียกนักลำบอลก้มตุ่มปีนรักไหนบาบลอนเสียงปรางเบียอินพีอาบาลสักสโลมันเสียงปรางสักมิคาฉะนั้นปัจจุบันจำเป็นกี่ส่วนสิริจุดที่ก้าเบียอินพีขันสักสารปัจจุบันสักสารนักเปียอะไรอะไรอะไรที่ก้าจนใครเบียอินพีขับปัจจุบันเบียนักอันฟังเรื่องนั้นเบียนักช่วยดูโพลิซีสุทัดตัวจังมิส่วนโพลขับปัจจุบันนักเทนักสโลมิส่วนโพลขำตัวจังมิส่วนโพลก็สั่งเวกระหม่ำตัวจังจีนุ่งตุกสิจนเลยคือนะกันชาสิฮิสิกาวรันทวนทุกันเจ้าคาสเลนกาวรันนี้อันรักแหมไม่สานันอุลชินติดอันเกลจุดตุปอลอันถัดเสียงมันอันถ่าลายฟ้ากาวรันชิเทโลจากกินดมกาแฟลุงปุกลุงกว่าสมาประเทศนั้นเบียงตั้มปีกับเจ้ามิติลานถากันซ้ำอาชนานเอดีจะถุมเล่สมถุมปฐุมะโรมเอ็มพายคอนเซนต์ใจเสียงตัวติเลนเบียกนาคาคริสเตียนิตี้คาอันเดาเนอันอุรอันถัดอันถัดเทโลดีอันนี้จะเป็นจุดโรมอิมพายมอมาคาโรมอุกมอมาคาลายซูเปอร์พาวเวอร์สิมอเลี้ยงครัวซูเปอร์พาวเวอร์สคลายอ่ะตัวอเมริกันแบงก์สิอเมริกันจุดที่ก้าขจิ้งตัวที่เลยโรมอิมพายคอนสแตนไทน์คริสเตียนิตี้คาเลี้ยงสากวนาคาโรมอิมพายสากวนาคาอารักจันอินสติชันนัลไลซ์อารักตัวที่ก้าคริสเตียนพอลกัสเลนตุกินปัจเจียนเบียอาเรียลาอุตยาจิ้งจังที่เลยเอดีจังไอซินเอดีกุมท้องขัดสังกัดสงฆ์ Dark Ages of Christian History ก็รันทวนทูแล้วก็อัจฉิมปีกุมท้องขัดสงฆ์ลีกุนทวนทัวอมคาราวจังไบนาอลังนนโลเดียชาติสิบเทียมพลันชิมิสสิบดูสันสอนจูยังสิบปอลกุมตุ้มปินเบียกนาคาอรุณจันติอันเนตบิกจูยังจังพบเลเซียงพรางคาทุนเอนักอันรุนจูอทังพบสีดิ้งสวมองนักสู้มักตระอาสงะท่าเตียงท่าโตกับพบเลยจนแค่ตลอดคิดสิแค่เทโลตุแค่จนแค่จะแค่เทโลมัลเตกเทมีมานะนั่นจิวสเลนพบเลยจนนะพบสิ่งนั้นจวกไปจูมักตระสมุริละพลัดจุกนับเป็นลูดึงทุนเอนักสร้างตุกจุดีกับพบเลยอเมริกาอังกฤษเชียงปรางคาทุนเอนักอันดับจวกบริติชแอมพายาจะเลยจนนะเลยจนปุ่มปีอุกตุรเวกันสิจุดีกับคดีฮาร์สนักเลยจนนะเบียกนักหินฮาร์สนักเบียกนักขับบอลก้มตู้มปีรุ่งจังเตะจีนุ่งตุกิทุนเอนักอาจารย์เลยทุนพาวระจังมินุ่งจอยมัวนักอาจารย์ติกาจีนุ่งอาจารย์จะเวกินบอยสุเลยทุนรัติกาขันเบียกอินปีตู้มเปียสะบัดนี้ทิมเต้นประเทศนั้นเบียเชิญรายโทนักมัวมัวตัวไบเบิลอันไก่อันไบฮัดอันเชียร์ไม่ใช่อะไรเด่นเตียนที่อาชนานมิสวลประกันมันขับบันจงรำมันเข็นปีดาลาจิสุคริกามิสโอลปอลคาซิสุทอนอันละกะคำตัวจังบุมองนักสังบิกมองมะคาอสิบาบลกันเสียมาสิงจอนบุงนี่สังไลนี่นักชินจูนว่าจิสุเลอนุอันอาเลปอลอดุงคลุนตูปอลจูคาเปนัมควาอาอันเฟยจิโตกะนิมัลเตชุงอนุมอันจังลันตากปวยติกจูอักิมจิกทังอีจิสุจูเยรูซาเล็มอาเฟเบียดเอ็นเทนติกาจิตโตกาสโตกิโซเลตูเลไลเลงบอลอจูเลตูเลตังกาอัตเทงตูบอลอันจะบวยอีอันเต่าคาอันเต่าคาหมึกจรวงอ่ะฮีคาวกนักฟุงอายะ
อเมริตูสเซจอสเซอันจวนมีปอจูอวัวคีเบียกอินสุงอิสินอดอยเทตังกะแท่งดูปอลอีจะบวยปอลคัลอัลลิงเลตเทอีอันตังกะน้อยปอลอัตเทตเทลายเลงอจวนดูปอลจูฮิตอกอิสินนั้นลายเลงปอลคาจานปีเทวกับไปอินจูนั้นโดตัวหน้ากะมังนอนเหล่าเดียทั่วแปดจุดที่กับอดุลชุนดูปอลินมอปะเทียนในกระไตสนักจูกำลังสุงะเมษาบังเอิญอัลเดียจะเชียงลิมิอรักติมิคาอันดุนมังซัลจุดามีเฮาดูปอลจินปอลจูอันรัสซาลิฮิบังตุกจิลตัวเทนักทูกันเองนตีหลังเตนากะเสียงมุสนาคโซอินบูดิ้งที่ชุดจีซุนฮิบิยักอินฮีบาลูลานิทุมสุงะกษัตริย์ซาลเทดิงกษัตริย์ซาลเทดิงที่อันดีอันนินนิทุมสุงะนักษัตริย์ซาลเทดิงง่ายๆไปหมดฮิบิยักอินสักนักอาหินกุมซอมลีเลกุมรุกอะไรสิที่อันดีสิกาซาลจีซุนอาซิมดูมิจูบิยักอินจูอามัยตักซารวงปีคาอาซิจรวงจิสุชีนักอิสินอัทโทสัลติกาดึงคลุนตุปอลินอามัยตักษารวงปีทูสิมติคาอันเทสาลิจะเชียงลิมซิมิเลจิสุสิมิคาอันซุมจิสุจุลันตักป่วยสงเยรูซาเล็มข้อสงนี้อาอุมลายะมีตามปีนมังปังซาอัตวมีอันหูรวงะอามาคาอันซุมอัชนาจิสุจุนอัชินุซาเตนอันซุมไฮโลจิงาเทเลมินุงจูเซียงเวอันซิติคาอัตเทเทอันทูลาจูมีดังอิซิมอัตุโลเสียงอาทิเลอันที่งเสียงเวกสิติจูอามายน์อาทิตย์หายสิคลากันจำตาเป้บอยบักันนุนักในตู้กันอิทลาฮิตอว่าปอลกุมฟรังคริสเตียนชัชเดียมินวัวอินนั่งมากันเราไปคอมีบอยปัตุนียฮิบียกอินเลตุนนรติกาเยรูซาเล็มบียกอินปีจูมินุงเอดูนักเอดิเรมนักเมนีสาขวานักบียกนักเมนีมิสโอลพอเล่นนั่งมาอันลุ่มเทโลนักดึงคำตัวรักจังกันในชุดเวทอินสติลเราการเอาเบียกคอมนักนั่งมาลองในมินสุงลอยจำจินฟรามเซฮีเบียกอันนี้สมินุงตั้งปีนั่งมาเราเทนักกุมควานุนักอันในนองรองบอลทุชาตาเสสวกนักฟรามเซบริบทราวที่เราไม่ทุนสมอละฮีเยรูซาเล็มเบียกอินปีอัตุสโรมีอะไรล่ะนะอัจยมบลไม่ใช่ขังเทมีเบียกกันสิโลนักดึงอ่ะดูสินะกันแข่งออกจูมีอินแข่งโอละอินเสกสารเนี่ยทักษะที่เราที่เราเป็นช่วยอคริมินทากันจำกันไปเทียนมาสบีกับกะลิลีกันนานกันติมิจูอาจุกนันโซสเลนกะลิลีอะสิทิปีเกียงเตสิจิโดกะวิริงปาเทียนตัวนัวคาเปอร์นัมอันเฟคาเปอร์นัมคาอีกะลิติกาปีติลิกาปีกันจุกมิสมะCapernaum ที่มีชื่อมันนี่จึงกับ Capernaum อันดีที่ Town of Jesus ที่อันดีพิรัตลาอินมินุทองตุมsorry พิรัยรักขวาลารักสีจิสุตักนี่ตัวก็คือสิ่งที่มีชื่อข้าตัวก็สิ่งอันดักเฟย์ Capernaum สิ่งกันเนกาลิลีสิ่ง Capernaum อันเฟย์ Capernaum สิ่งเยรูซาเล็มอันเฟย์มีชื่อสุเลฮิโตกากาลิเลียมาอุปเวอันเทนหัวคันอนุเลอติฮิโตจอนเลนินากะจุนัวจิสุเลอนุอนาวเลปอลอดุนคุนตุปอลจูคาเปอร์นัมควาอันเฟยจิโตกานิมัลเตสวนุมติคาเปอร์นัมชินเยรูซาเล็มอันเฟยจุนาอนุเลอนาวปอลติติกาจิสุคริคาโซเชอนาวติมีบาบาลิโตกาชิมิจูจิสุคริอิอะชิงตูนูเมรีคาโซเซปทอนอันดุนเนโอยจุดีกาโจเซฟทอนฟาดังอันนี้ที่นักสินะจิสุยมีปีเนี่ยนะกันูกันสินายฮิโตกันกันมูมิจูจิสุนทาราลมะกูนาวตักอติมิจูมาทายบุงเรียสุงะกันมุสาเลจิสุนมีปีเนี่ยนะกันูเลกูนาวปอลจูปเทียนทูอัตเฮยอัตุนทูปอลอันสิกันวานักสุงะกันซาเตนไบเบิลกันเสียดีกาฮิมีเอาอุนาวติดีกาเลจุนทาราลมะอุนาวสลงตักไซอุนาวปอลทูคาซิมิติกันซาติกันเฟียงดีกามาซาคซิมดูเชิญจิสุครินกูนาวกันนู่นลึกกับป่ากูนาวสุ่มกัดตักจูฮิตอกเล็กจุนะฮาราอุลมะปัจเจียนทุตักอาจุมติวปอลคาซีเดียอาซิม
มาทายสุนทรียังติดเลยฮิโตกะใครสิ่งอะไรมีไบเบิลกันเสียดกันฟังนาในตัวที่กษิมเป็ดมิจูมาทายสุนว่าเลตมาฟ้าอัศลมันติใครอาทิตย์ดูบอลินอันซุ่มเทโลนักขลขจียังติดเลยแรกกันมินุงลำกันซุ่มสิเลยจิสุขันเทยโจเซฟฟ้าปาสิติเทยมินุงลำมันจบติกาอนาคตหลังรักชังเลียนี่โอ้ป้าจูโจเซฟป้าสิกลุ่มเลตมาป้าจูเลตมาเสียนิวส์แมรี่สิโอ้อวุณาปจูเจมส์โจเซฟไซมอนเลจูดัสคาอนาคตเล่นสิลงมอนติย่าใครนาซิเรตคอยทั้งเลนี่มีป้ากสิลงมอนปะเชียนเวกเนอะอชิมอติอาคาอันชิมนักสิจนากันซาเตโตทูมายรวยอิโตกันชิมดูมิจูจิสุคริคันอามาตักซาอินอวุณาสวบีอันนี้ตักซาลามินจนลันตักป่วยอคิมติกาอันิคาเยรูซาเล็มอันเฟยลันตักป่วยจูกันเทดิงทุงทุนตูปอลอิสราเอลปอลอิจิบรามันอมไลชินปัจเจนินล้วนนักอเปกรวงกุมดินเตอันมันเมสิลันตักป่วยอคิมติกาเยรูซาเล็มคาเพอร์นาเมชินเอ็นอันสุกีเยรูซาเล็มคาลายจุนวานซัมอัมโลติกาเกและรังที่เปกรวงเฟจูลซาฮลาจัดชิคิมิกีนายเตสเลมเลมนั้นอิสราเอลสุรามฟาเตติกาลาปีกันติกาจุดเทียมเจ้าจุสเลมเลยเยซูละมันเฟยซึ่งลันตักป่วยมติกาเขาเกี่ยงกับมัวมาอิสราเอลยูสปอลคาเซอร์สุรามันเฟยจุนาป่วยนิสริสุวรรณตัวเท่าจุนาจุนมุสลิมปอลแค่นั้นคุมตินเตเมกาแค่นั้นเฟยจุป่วยตัวเท่าที่ซาอุดิอาระเบียแค่นั้นมิลเลียนนั้นเฟยวัยตั้มปีมันตั้มปีนพัลทัดเท่านั้นตั้มตุกีนี่คุ้มค่าอิรันมีโปแลนด์พัลทัดตั้มตุกีอิรันโปแลนด์ชินแห่งซาอุดิโปแลนด์อินหัวดวงอินทีฟิมเซียนตีอันนี้คันราลอฟิงเซียลสุนีนซีมั้งจุดช่วยกันกันนี่ฮิมิฮิอันนี้ค่ามุสลิมโปแลนด์ตัวมิคิอิสราเอลโปแลนด์ทวนทุนักจองมิสิโอลด์เทสเมนต์เคนนี่คันซุ่มเวชุตั้มปีนซุ่มมีมรวงกันอันนี้คืออิสราเอลโปแลนด์คุมดินเตปวยตัวเฮน่ะกันนี่ฟลามิสเลชุฟลามเบกิตลุงอีปวอันสวยแก่นักว่ากันคัพเปียกันเยรูซาเล็มคุมตินเตปวนตัวเทอมิสิฮีเบียกอินหลานไหลเบียกอินหลุนพีสิอิสราเอลกันเฟลไหลทากันประจำซีนันอิตาลันเฟลเวสเทิร์นวอลันติมิอาเยรูซาเล็มขดอลเปียกันว่าเฟตแตงแตงละหลังตักป่วยจูสวัสดิ์หลังนักันเฮนนักเวนเซียดูมิจูบอยไปอาลูกัมเชียบังตูกินอาลูเปกดิงมีรัมอีนันเทนติกขลาฮีดานฮีนันทุนเปกกะหลังตักป่วยตัวดิงคาสิลันตักป่วยจูอิสราเอลปอลค่ะอิจิปรันมลายฟังอ่ะฟาโรห์เซียงปรางอ่ะท่าดูเหลวร่วงอ่ะประเทศเนี่ยเนติบิกาอันฟัดเตียมหัวมะคะเชี่ยจูทั้งเด้งอัดทัดทุกทั้งเด้งอัดทัดทุกเด้งค่ะเจ้าค่ะอิสราเอลปอลนั่นนี่ยูสปอลนั่นจูตัวนั้นทัดเด้งสังกัดอยู่นั่นชิสเซนนั่นมันเด้งจุดที่ก็มีทัดทุกทาราวรักติกานั่นนี่นั่นลวดเทดิ่งติดนั่นฟาเต้ปอลินฮิตีกันมันดานฮีเซียงติจันโซสเตียอันเลวสุดสิเลนนั่นอินบอยไปเนนะเป็กมีลันตากทอยนักสิเจียงติเลอีจิมีปอลอัฐหายดีกับอิสราเอลมีปอลอินอินตาจูอัลันตาอีกันอินจูอัจโจอสินั่นที่เป็ดยันติข้าก็ตุยที่ยังอันมังเริงทวนทุกข์ขัดินอันชิมอันเจอประเทศนี้เปียกนักกุมที่เตียนมังข้าก็อิสราเอลปอลตุยที่ยังอันมันมีสิลันตากป่วยที่มีอะไรมีวันที่กาข้าเบียกอินลันตากป่วยอันตัวมีปอลข้าformality เบียกนักสาขานักแม่นะอาจังประเทศตักตักค่ะอันเบียกนักจะอดิกโปรแกรมเจ็กอดิกอันดอกชินอดิกอันเสียงมั่วมาอดิกอยู่นานอัคราวเตลเลวินประเทศคันรักเบียสคราวมุ่งแน่นอนหรอกแต่เล็กจนสาขานักเฮอินสวิสเซนตุ่มปีปอลกอมตุ่มปีกันจังไว้นักเฮประเทศคราวเตลเลวินเล็กจนสาขานักลองเฮจังไว้อาทิตย์ที่มีฟิล์มคูติน้องบีกสิเลยคือนะบุโมนักสังบิ๊กเมียงมาจูในงานจีบุโมนักสโลว์บิ๊กนักบุโมนักสิจุดที่เลยคือนะจิสุรติกาหลังจากป่วยตู้มเปลี่ยนตัวนักขันบิ๊กนักอาวเฟนักสิบิ๊กนักเสียงตัวบิ๊กนักเทนติกาจุดที่โจเลตูเล่ไล่เลียงพอลอาจวตูเล่ตั้งกาอัตเลงตูพอลอันจะบวยอันเต่าขามูดิจุดหลังจากป่วยจุดมีมั่วมันอันไรอามิเลนเตลันติแรกจินกันนับจากจากจิกาบาบลสวางานเลยันเทโลวิธีตั้มปีอัดทองอัจเตลันอันรานี่จินเตลประเทศเปียกนักอันไหนขจินป่วยตัวจนโจตีแบกอันถัดตูตีแบกลายแรงมีฟราเดลโปเลนลายแรงอันเลยที่
สลอันตังกับบันมีขัดกับเบียกนะรุนแปงมีปลคีร่อมตังกับปลคาอันดานดูโลดีกับเบียกนะทอลอมแปงอันมันโลอันมันเทโลดีกับอันแข่งเชลมีสิกค่ะแข่งตาจุลรานุไรทอยนาค่ะอันมังงี้ซึ่งสุ่มแข่งนักปลคาอันตัวเบียกินค่าบาซาร์เวกซีเบียกินปีกับอาคารบาซาร์ตุงดีเวียจังสุ่มโดนาอันหังเจียมจบจุมีค่าพูดดีกับอาเทนแห่งตุกีโบยสุครินคายอันป่วยตัวนักปลคาฟุงคือได้สาวพิฆาตอลาคีอฟวกจอปอลคาอฟวกอันสังกับปอลพัยตูปอลคาอันตรานเทลายเลียงปอลคาคาอพัยจิตินลายเลียงปอลคานั่นนี่ใครตอนนั้นละจอตูปอลคาทอนาอุติจนอันตั้งกับแข่งนักปอลคาอันลิงเล็ดเทนั่นมีทามันนั้นมือเทิงจะมีคาเบียกอินเฉียงหิมคาอันนี้อรสาวติกาปะเทียนเบียกนักสนนโลเลจุนชาตัวเบียกนักเมนะจังเจ้าเตี่ยมูติกาอัชลุงไม่กังอะไรนั่นค่ะค่ะอาจารย์ฝ่ายนักศึกษาจู่ๆกันตุ้ยชนะกันซาติกันโรคความหนึ่งจู่กันนี่นิวเทสเมนต์สันตุ้ยชนะจุนก็เรียนจบกวดขนาดเชียงสมติเล่นนั่นร้องปุ่มจุดเท้าเชียงนิมเปียกนิสีตีนันเทโลโมจุดเท้าจู่นั่นส่งเอาอมิปเชียนิเป็กมีสีนั่นจุนนั่นไม่ตานั่นสโลว์ปเชียนิตานั่นสีมันนี่เป็กมันนี่เลยมีจู่ว่างั้นนั่นตักสารจู่ปเชียนสโลน่ามองอุติจ้าเจมเปิลติมิค่ะเปียกอินค่ะปเชียนเปียกนักมันหนึ่งสิเวกันกันร้องปุ่มปีฮีปเชียนเท้าเอาอุ้มนักเจมเปิลปีสีเบียกินาเชียนไฟจว่าชีขันอฟวกิจุดนรำซาปละดอยจิสุจูเบียกินสุงาอลูดิค่ะอาซาเตนจุดินอาเชียนไฟเชียมโจค่ะอันมังอาบังตุฮิปาจูโซสิค่ะเจ้าดีกว่ารองบอลทอกปัตเตสิอาทอกปัตเตกาลิเลียมาอุปยาเฟเชียนมากระตัวจุยสินกับเปียร์เนียมาอันเฟรเรลุเตสุงลองจิสุนเบียกินาเฟลานาจุนนาฮักลารักเฟเท่านั้นคาเวกันเมสซายาเวกันผ่องดาวอลังดาวแล้วจุดสุดท้ายนี่ก็ตัวเห็นสาวสิเกะกันมาละกันสินปกตินกันเบียกินะตุ๊กโตกันอินเดกอกสละกันจะบวยเวกรัดเรื่องเล็ดสุดสุดเวกขาสิฮิปไฮโซสเปดอันครัวฮาร์ดุกอันมังกะบังเทจะอัดชินลงอ่ะอัดชินาเจียงลงอ่ะมักเตะอันถัดเหล่าเกตตาจิมนาตุกันเบียกินค่ะอินรุ่งหนาวตัดหายสละอันรุ่งหนาวตัดนักเวกสูอะไรก็จะท่าเฮลมันก็งำเฮลเองก็จะจากสามรักงานเจมิกานับเบียกอินกัตไลสันนักจูกระสุงะไม่ทราบเงินอัลซีนั่งมาอัลลูมุสวมนักมัวมาจูอัลลูมุสวมนักมุสกับปาร์อันตรายติมีจักจิกาสามจังงานตุรกันเบกินปะเทียนเบียกนักคาปะเทียนเบียกนักสโนลอินเมนุงีปอลกอมสาขวเบียกนักเมนอวามูติกาดิสกุสไม่อัลเลกันอัดชิลงค่ะอาเล่ซึ่งจะปกป้องเทมส์ส่วนนั้นนี่คือการอุ้มนักค่ะฮอลลี่แองเกิลทีมิมชินแห่งนักเชียงอมเกาหลีสุวะกันชินแห่งนักในเชียงไม่จู่ฮีเกาหลีในประเทศซักซิมนอนลวินลูมูจีมีหลายลุงโอยนักมีหลายน้องนักฟังกันฮอลมีหลายจอยมือนักฟังกันฮอลสเลชั่นทาราวีล้วขัดมีจุดตัวปัจจุบันนั้นชิลงค่ะอาอุ้มเมนเทลไม่สักกลางอัลเวลากลางเทอร์จุดเวกตันอุณาวนะดูดอนี้ปัจเจียนทราวเทมเพลสมี zoom ทุบประกาศโซลนักสุนทรุกนะจ๊อกติกานะนี่สันเมนเทลเราดิ่งนะอุ้มเมนเทลเราอามินุสกันหัวเรานั้นอันนุนเซียปัจเจียนเทมเพลเชียงลิมคาโซลนักอันตรุกเลยกันสมบูรณ์เมษากลางอัลเทมีฮอลลี่แองเกิลติมีอัจเชียงลิมชินแห่งนักติมีข่าวมั่งสิมินุงโปลินเกาหลีกับกันมาดูมีทุนซิมเราร้องกันนอมกเราร้องสโลวินฮีเกาหลีอัฟเฟสโซโซ่โปลกอมพีอัดิกนอนเราติมีกันเทฟิอันส์เราเช็ดกันดินงามดิ่งขากันซาเต้จุดตู้ปอลกันนู่นนะคริสเราในตู้ปอลจุดกันดินงามดิ่งมิสิกอาเรวิวเรเวอร์ปอลก้มขาฮิเกาหลันตลากุมพรากันกิมโซนันกุมพรากันกิมโซยฮิตอกอลก้มมาหินทาราลมาเฟนอนลวินลูมูจีปอลก้มเล่มีพุนสินักเมล์บาตายเมนกันเฟสเลจูทาราวิฟวยมีโซเวคเนสเล่ดิ่งุละปัจเจียนตักขาอพวนสอกเทนาเนียอเฟสโซนในกันเรมดิ่งขาจนโวกันในมิสิกเบียกนักะปะเชียนทอยปอลก้มเปิดใจนักอุ้มเราไม่ชัวบุลปักเปิดสมนักอุ้มเราตีนงจ่าสิ A religion without personal relations with the Father is the most dangerous deception of mankind มินุงีบุมอนักสามดิสฉะนั้นการเบียกนักหินเสียงโปรแกรมมัวหมดเลยที่ต้องเบียกอินปะเชียนกันเบียกติกาอู่น้าวสุนคัดปอลก้มมอนักสโลกันมาดูมีงานักสโลอาลาสักปูมิวสิกตุ่มกับไปร่วมมิวสิกกับตุ่มนิ่งตีมิสโลทุ่มซิมกับเชียมร้องทุ่มซิมกับเชียมนิ่งตีสโล
ama insersiam tu patien kan biang nak si lan laya atlanta ka ran kan u nau ten hen ka khom chapa on simi are ka chu khom tiak zon ra theng dian ra theo khom re tu kon ti khom tiak zon ra zia son khom tiak le ki a ki rolan a tang thwi rol pi kom na ka rol ei long khan du an ra theo re ka chu ka ran hi u nau sung khat um ro ka um si tianum a kan lai mi sura flam pol sura tianum ka ran hi kan ma lu mu ji sanga slo ปะเทียนเบียกนางมันสิปะเทียนมินทังทัสเกาเซ่สำหรับเบียกเองนะปะเทียนเบียกนั้นเบียกติกานั้นคอมติกาลายมีกันตีเทมิกเกอตู้สุนเตคอมนั้นนัวมองติเทอร์ wrong question นัดจุนละไม่ตู้สุนเตกันูกับป้าเขาหนาวนั้นเกาหลันคอมนัวมองติเล wrong question นั้นทุสุมีดิกเหล่าติเมนเอาเบียกเองนะเกยนมนักกะฮอลโลปะเทียนทังทัดดิงกรานันติดกันตีมิสิปัจเจเนทั้งท่านทิ้งลงในทราวนรัวนักจ่าเต้นทุกทักในทราวปัจเจเนเบียกติกานั่งมาจูนในทราวดับนั้นชิมลงดับนักปัจเจเนนั่งนั่งมาเราเป็กดึงสอนซึ่งมีข่าวใบตั้มปีปัจเจเนเบียกนายกันมาโนมองนักกันรัวทวีปัจเจเนเบียกให้กันมาโนมองนักสโลเกย์กันน้อมเลยน้อมเราทุปีเราก็ดูมีทุนชิมเลยชิมเลยหลานสักละสองมีมันตุ้มเลยตุ้มเลยทุเลาเกย์มาอีเบ็ดอิสระเสียมที่ปัจเจเนค่ะ zoom to อุนาปอลทอนกุมขวาสันกุกงบินิ zoom to อุนาปอลทอนอับบุลคอมปัจเจเนกับเบียกเทติกาลุงโอริงกันตีดิ้งขัดตุ้มมิสิส่วน membership ที่เวทไทยอังอาจูมีงานกันงานเสียมจอยดีอะไรจุนกันฟิ้งคอยนักเมนเมนส์คุยโตนั่นเข็นคละมีควอลเวกอุ้มดิ้งสลบก็อุรนันเบียกนุ่งเมียจีอินเทกตัวเบาเบาคุยโตนั่นเข็นเคลปัจเจเนเบียกนะปัจเจเนนุ่งนั่นเบียกสูงมือละปกกวยมีนั่นไหนมีปัจเจเนทราวหลักสองรูปเป็กปัจเจเนกันทักใจทุกทักทราวปัจเจเนกันเบียกนะครับทุกปีมิส institutional สิ่งปอลก็มีบูรพีส่วนหลักกันตัวเกลกันตัวตากะกันด็อกทีนชากันปอลก็มาชาโปรแกรมชัดตากะที่มีบุ้มนักสังตีนุ่งสะจังเทมิส真是受苦看书的个，嘿，耶稣，这样电视嘞，伊要多听啊，突然让人内么？能住，别听嘛，说明那人夸长命，做啥哩 ？Mary 发巴那是 ，OK， 个老太大问了，做啥那是？安的，伊是你讲的，也是信这样的 ，OK， he break in p he， 爆掉了，你怎么说个？个啥态度？哇，同爱么？กุมสวมเล่กุมรุกไฮกุมสกรีปีนสักมิสุสิยติสุนัสนัสักเทดิงตินิจุมสุงสักซาลิงติกุมสวมเล่กุมรุกอันสักมีเบียกอินปีนิจุมามุนสักแกอันเทียนเทียบานละอาเจสุครินไฮเบียนักสวยดูโพลเทียบันเหล่าดิ่งอาซิมพรมิสเบียกินกุมซอมลิลกุมรุกันสักมิคานิทิมสุงะกัสักเทดิงติคามิคาอสิมิจูคายกุริสักมิเบียกินสโลวินอามารวงไปอินทัตตาวลา if you kill me I'm going to rise up again in 3 days อันมาเบียกนักรวยตูเมสายรังฮักเรดูตูกุมเรย์ปีริสเทมเพิลปีอามิปีเนียทูซิมตูเฮอิสราเอลพอลเมสายราดิงีกันมาเมสายจุนอิสราเอลพอลลวดนักอินเปดิงซัลตานักลวดนักอินเปดิงกันมา chosen generation chosen people มิชังลิมกันชนิงเลยคุณมีว้ามันกันนี่ Jews Paul Israel Paul ประเทศฟาเตปประเทศมีกันสิอาอินทรุนดำดิอินทรุนสวักดิ่งทีทูซิมเรเราทูปอลคันขลังจองซึมสลัดเชียวเฮ้ยนั่นมาพอลอินทัดดิ่งนี่ที่มันสวักเท้าซาลังตีนักสิทูฟ้าลายมีละกับยิสุคริรัสละปัสสอร์พอลอินกันทัดเกมอดิคอนพอลอินกันทัดปังเกมอรอดิงนานาสเตนุมทุสนันขลามะตักสันจิสุคริตราเหล่านั้นทาราวเชียงหิมอาจารย์ไวมิคาอาจารย์เทโลดิงเกาหลันสุวะอตัวตุตัมตุกันุมติสเกาหลันตัมเปียกันุมติสเฟียงเตนเทสิเกาหลันสุวะปัจเจเนจังไวเหล่าจันเนล God never stop walking inside the church his own church อัตักสัทิสนาเลยมิเกาหลันสุวะจิสุจางเหล่าอัทราวจางไวลมดาเหล่าเกาหลันจูคราวเชียงลิงอุ้มีเกาหลันจูเจียงตัวดิ้งอันชังดิ้งราชาตัมปินราดิ้งสังชาสิมติวตัมเปียชิงสวักดิ้งเจียงราเกาหลันชินมีเกาหลันละกามินุ่งทองอาจักขัดทองสังทองอาจักกันมลมนะจักขัดเจนิจะทุ่มสิริจังอาทองขัดกันมนันเกาหลันสุงสินมิชชันนารีครีรองบอลตุชาชาตัมเปียชิงสวักดาลามีลายมีละกาเจียงจังตู่กอลมาลายมีพอลจูเจียงตุกินนาวตัดกันสวักจอมดิกลมอ
กอลมีพื้นมัวมาละอันที่มีแรกนั้นที่มันจะดิกตินักสลอมการมัวเผานักตั้มปีนันเทเริงเชื่อว่ามีพื้นดังละกันดังลำนักในลวิกันจัง institutionalized กันตัวเองกันเบียร์นักฮะจัดตินเตกันคอมตากะถล่มกันเปตากันดอกทินัชากันเบียร์นัชาโอ้คอมเปียนวอมจะจะตอกเราหมอยังสนันดูเบ้หิมิติบูเทมิกันเกาซีดงชนตูตอกกับจิสุคริเลตุนรัติกาเฮ้กันเบียร์นักกันเบียร์อินพีเซาหนิคู่ประชันทศวิมักเราหมอโอ้สบัดนี้ตินเตนเบียร์ประชันกันรอกันอุลชากันจังเปียร์นักฮะโอ้ตูกันทัดรันนุกันถัดกลุ่มตินเตนลันตากป่วยกันตัวอาชะเล่ามาประชันมังบางซาจักไม่นั่งมือเล่ามานั่นที่โอเทลฮันเตริงดูสนานกันระมากันเบียกินตั้มปีประเทศนั้นเจ้าสละเสียงตินมือเล่ามินุ่งตีสายอัดสักตุกิคราวเสียให้จอนจักรวดสมกันมือมิจูนั่นแหละเอ็นไตรคริสคริสต์ดาวดัลตุคราวเสียมเจ้าเสียทีราดึงโอทีกาวฟรานซิสุคริกเอดีสอมทุมปัจจุบันทีเอดีสอมทุมมันพร้อมอาทีสอมทุมปัจจุบันเอดีสอมทุมกัลละค่ะอาทีสุนันเอดี90กุมสอมลีสุงะเสียงจังกาวฟรานดินมีค่ะทุบวันสุงะบุ้งทีบุ้งทุมนาค่ะครีนกาวฟรานดินมีคราวที่เราไม่ดินมีกาวฟรานดินมีจากวัดกุมสอมลีสุเสียงจังเตเลกาวฟรานตั้มสอนค่ะอันคือเจ้าค่ะเนกเก็ตบอลก็มีอินสุชันไลซ์นั่นตัวติกาตีนุนักชูมินุงบอลก็มีการบูรคอมถึงเตียนตีนุนักชูเสียงทุกสิทธิ์กันมุเทมิดมุเทนกลุ่มซอมลิสวะเกาฟรันทราวเชียงลิมีดงชุนตูโปลิอันดินมีพอลในรักดินมีพอลนุนักมังรักดินมีตามสอนซิมะขับบอลข้าเสียงจังเตลตูทาร์กิรามะเฟนันเฟลันมุเทริงซาวเดนทาร์กิรามะกันกลุ่มซอมลิสวะมักตรายเกาฟรันเชียงจังมินุงละมาซึ่งเกาฟรันตุ่มปีบิลตุ่มปีในนานอันที่เราชวนจุงกันนุนนาการที่เราจุงตูนาเปิลตูสุนักกันนี่เตะกันปอลก็ปะเชียนกันเบียกนายที่อับูร์ก็ไม่ปะเชียนเบียกนักฟังฟังกันอุ้มปังมั้งที่เราจิสุครีอาทิมีกันจะวิวดิ้งมั้งจะเราจิ้งอาทิตย์เลยตัวบาลวัชิมเบติมักตั้มเปียตัวนั้นอันจุงตักตักจ้องเราที่จิสุจูลันตักป่วยสงเยรูซาเล็มขวาสงิอัมลายะมีตั้มปีนมังบังซาอัตัวมีอันหูรวงะอามาขันจุมดิอาชินันครับเสียร์มั้งจะอาชานซีสุจนอาชินลงซาเตอาจุมลาวดี he did not commit himself อันมานึนนาอัทราวคาอภิหายลูกคลำจองซูอันมาคาจุมตูตักตักอันสิลาวลวกลองจุมตูเมนันซีอัทูลาอันทูลาจูมีดังยิ่งซีมาตูลาวเสียงติเลอันชินลงเสียงเวกซีติจูอัทเทเทหายซีติค่ะกานันรามะกาลิเลียที่ได้ค่ะวัยอาจารย์เทอร์โซเยรูซาเล็มอะไรเต็มเปล่าทิลปอลรันนุ่งปอลทิลจวนปะจารอันตัวนับว่าเทียนไฟเซอร์ทิลมักตั้มเปียตัวขมิยาอัศนาอันซุมแรกขัดบอลินอันซุมตักตักเหล่าตั้มปีลายมีราคาทวกฟังฟังเองเทนักให้ซุมตูกันอุ้มปังเปียงพิสุนักกันมาละกันนุนนักตักตักคริสกันนุนนักค่ะปุ่มปากะฮีเบียกอินซุงลองสโลนนี่ตินเตกันนุนักะกันรวงปุ่มพีประเทศเทมเพิลคราวที่ของเทมเพิลสิเวกันกันรวงปุ่มเบียลลักตักตักกันเพิ่มกันรวงนักะบอยสินักกันเพิ่มกันชิโนะบอยสินักกันเพิ่มกันรวงปุ่มพีปาระบอยสินักกันเพิ่มกันเออินมัวมัวกันจงกามะกันเปตไลมีมัวกันสุ่มปายะกันจานมัวมัวบอยสินักกันเพิ่มประเทศนี้กันเพิ่มอาลิมก็สครีฟไฟส์กันจอลิมก็สครีฟไฟส์ตักตักกันสิฮิตัวกะดุงบอยสุนทิลมักตัมเปียตัวนั้นทิลมักอันหูรัวอันซุมเมนเรียกชื่อสังตัมเปียตัวติกาสังินมิลาวมินุงทองอาสังเอโรลดาติกาสังเอดีรัวซิซุนราเรียกชื่อวิดิงปาติยาที่ได้เข้าวันจันติกาคายวันอินซัมลาลาเกมตีดูฟังฟังราจานุงเรียกชื่อว้าวเรียกชื่อซาโคนาคาเลมเมนจังซุมตูนาปอลตูสุนันฮิตโอกาเทมเพลาตัมปีปะเชียนกุมตินเตปะเชียนันเบียจัดตินเตสบัดนี้ตินเตปะเชียนันเบียรายทองนักตัมปีนเป็นอันจิสุตักตักขันฮอลมิสโลปะเชียนตักตันเบียกมิสโลลูมูซีดานินปะเชียนเบียเราเมมเบอร์ชิพอันลักเราสเลนคาโตกาเมมเบอร์ชิพในเราตูปอลซูเซียงซีลูมูซีดานอันนู้ปีปะสเลนเนาะเตะป่วยตัวตัวนี้เราเหมือนบอมตัวนี้ในเราปีป่วยตัวนักเมนันดูมิซีอันชิติกาภูมิตัวนี้อันดูลูมูซีเมนันดูปอลก็มนักแม่นั่นดูมิชาคอมมิวนิสต์สังคมที่จะล้างนักแม่นั่นดูมิสิกค่ะเบียดเทียนตักตักนะนุนักไปเบียดตักตักตัวอิสลามลูกซิซูนักเทียหายมิลงชินลงสวาเซสเทจนะมิลงแล้วมีเบียงนักสาขวานักชื่อ
อนซุมมานามินุงละเมียชวกมีรัวนักเมนเมนจุนจุนาจุนจอนบุงทุมสมามาซรากันกันกับภาษาสเตเบียสิมจานสิ่งนี้จุเมรุสิมลายนิงคำยาเปลี่ยนทารนักซุมนักที่มีทาราวิชินหลายท่านเลยมินุงละเมียชวกมีสวงตัวนักมินุงละเทนักสิมนักดีกรีสังเมนรัวจิสุคริกุมควานุนักตักตักในเทสลาจิสุคริสต์ที่ต้องการอามาซุ่มนักมินุงละเมียสวกมีซุ่มนักเหมือนสโลวีปัจเจนีอารามีครีจิสปัจเจนสังฟานักจิสุคริสต์ซุ่มนักอนุงปัจเจนหลักสองคราวที่มือชินมีซุ่มนักนุ่งอะไรตักตักหลานเจ้าที่ต้องอันซุ่มนักปอลข้าปัจเจนจิสุคริสต์จะเอาทางเราอันซุ่มก็เอาสิ่งใดหนึ่งไปไม่สายกันตีมิสก็เริงเชื่อมากตัวด่านหินมินาติดัมมังบังซาพาร์ปอลเดมเทย์อันที่สุดตัวนักปอลที่สุดนักเดี๋ยวจอห์นวันนี้สวนจิตดูมี institutional sin มีบุรีส่วนนักละกันกันเตะกันเตลมปอลก้มกันเตลรัวฟลามคริสเตียนชัชปอลบัพติสต์บิทเรียนปอลมีบุรีข้าจิสุนารุนดัมทาลปักขัดเชียร์ข้าจุมีจุมีจุมีปอลอันปอลก้อนปอลก้มมันฟังฟังสินั่งบับบุลปากินตุสุนันจิสุกิสกิรุนดัมตุสินจุมเบียกอินสินรับปอกติกาฮิตาอันรัตติกาเบียกอินสุมาปัจเจนกับเบดิงอีเซอร์เซียมตูอีรุนดัมตูกรันมีกันนุนสันกัจจีโนสันดิงมี The reason I live He's my Savior My God And my Lord I'm going to worship Him With my brothers in Christ Do you come to the church To worship God Or you come to do A religious thing จุดาเบียกนักเมนกันนุงปังมาตูไลสนากันรมาคริสเตียนกันเซเมริกันรมาคริสเตียนตัมปีเบียกอินสุนรอนคาร์ When they cause many churches They come to the churchThey just do religious thing. They don't worship God. They don't let Him reign in them their life. Anu naka boy sinangan pelau, pachen sinangan pelau. Jerwa zum tu pam suol nak suol kandung te. How a believer can live a sinful life because they never let Him reign in their life. He never be their God, their master of life. Christian Paul tampi nu naka suol nak jerwa antua te.Itu agak program mau biarkan sukan sausle, biarkan tuh piung maktera, Jerusalem temple biarkan susian kusle abilit manusia. Selama siang pernah sak mika an beltena neta an saksal mesti. Rome Empire Rim Sali Herodin. Jisu letu nol lain. Biarkan tuh piung maktuk. Wow, dung tutu pol makan tutu. Boy pa biarkan ini maktuk lo mesti. Wow, maktuk kau nanti. Biarkan tuh piung kau kan ini biarkan biarkan neptuk hebat parasa.Zakat kom selebih azab selam biarkan mana cokri lauding abilin manusia biarkan cha lain mila kajian terutam kan tiga dia doktrin cha rekat doktrin cha van doktrin ver kau ren pol mina rekat kan buai rekat tu misalnya kata tu pasien fade kau ren tiba klam kasoi sel nak selamu kakak kri kau ren pai kau ren fapai kau ren traw kau ren rekat mission church rekat evangelical church rekatBaptist, Rekas Ator, apun pun menensak deng, amin ka, kasoy sel nak selaw. Cuma ama, doktrin pol, ama pacien tak tak kakannu nak kane lo pak pelong men situsun sumtu na po. Tancam rin, Israel po, tancam eh, tancam saw, anzuo mo, mi maya, tancam saw. Bible siya mo siya re, they read the Bible scripture, they memorize it, they know. Bible te, atua la, do's and don't do, and so nisu sabat niya, take,ที่กูที่นั่นนาจุกมันคือที่มีนาจุกมันสับปะเนี่ยเสียงมันขายได้หรออัฐมันทำได้หรอจุดทุกินสับปะเนี่ยนู่นชาโอเคอาศีนักการจูบศีนักเทมเพลละจับตินเตะเบียกินพี่อาศีนักสังชนว้าทุกสลามเปย์กันดูมีมาเจอหน้ากับเชนิงชาชันจิช่วยตัวเด็กเชนิงตั้มปีในโลกอาโลอันนี้สนะอันมากันตุยสนะกันนี่เตะเสียงกันตัวครูเซตเกมปิ้งกันเนี่ยที่เอาครูเซตอัพท่าครูเซตต้องการการนุ่มดาตุ้งนอนเลยสักทีไม่เจอครูเซตตั้มตีก่อนแล้วมันมีคนเล็กกันในจำสิกลุ่มขัดจังเฮ้ยติดสวยเราดิครูเซตตีเราดิเชื่ออาจีล้อลองกันเสือกเชื่อมจอยอันนุ่นปีนักจานมันกันในนอนเราหมดเองแล้วก็จะครูเซตเกมปิ้งเทรนนิ่งกันนี่ตาเทรนนิ่งกันวัดจุกนุ่นปีนักจานมันในนอนเราจุกินแค่คอมปีนวัวมันวัวไม่ลามพุ่นมิวสิกพุ่นลาพุ่นป่วยตัวน่ากุมจินเตคริสต์มาสป่วยกันตัวสโลโมอิสตาซันเดย์รีสตรัคชันเดย์ Thanksgiving ป่วยกันตัวคอมปีโปรแกรมทาร์ฟันเรสซิงกันตัวนิวบูฟายไทม์กันของทากันจำทามาใช้จุ่มว้าหมอกข้าจุ่มตูนาปอลตูสุนา
คริคราวปัจเจียนให้กับป้าสิอีรุนดำสุดที่กันที่เทมาจมตัวน้าพ่อตัวสุนันเบียกนรกติกนั่งมาบุลปากินนรกปิกรวงสโลนนุลปารวงสโลนั่งมาบุลปานปัจเจียนให้กับป้าสิอามากับเบียกนี่ lay to institute ตรงนี้สังคุกินสังคุก for eternity I'm going to worship my God and my Lord can you say individually from the bottom of your heart the mind the heart and everything he is my God and my Lord can you say today this is the theme of the tune up zatinte ephesus I comment he talk la kan khomo na he bumo na ka sit sun biak in car son se patiene me san khang thu sei biak in car he he talk he biak in a car ma khe patien lo ko nak la ama bul pa ka sun nak tak tak na nei lo ning na se kani pasa to nak mun ka tu lo kan program poli patien tak tak nan mu the nak lo kham tu se chen poi pa in la kyang thu God, if there's anything, the blessing in the world that hinder my eyes, take away. Talk about friends, some club boy, pa, and talk about boy, pa. Anything that hinder you, cause when pay me more, nang makan lumut telo na the income to situation, may sa kang tru may na. Na do mi tua tak tinga kam tu kan si pangasun, tu sun kanun na kalak sa so na talk about If I am hindered for somebody's sinners to come to Christ, God, please take my life. I don't want to become a hinder to God, hinder for sinners to come to Christ. Zimtuna Paul Tusuna. Minung Hizati, if you truly follow Christ and worship Christ, God the Father, we don't need many people. We don't need $1 million. We just need two worshipers. God just looking for two worshipers. But here in Zomi, God is not looking for sophisticated, educated people in the world, or rich people, or smart people. He's looking for who is a true worshiper of God, who will commit their life to God. Nun nak tak tak petu petu ni Zomi. Yang talem tampil tak umhina, tempel fete til makatua mi ti dam tika. อะไรแม่นะสิทรวงลองนั่นเทมันนะอันนั้นนักตักตักประเทศนั้นเปล่าอันดูว่านักตั้มเบียร์นักอันเทมันสิอันนั้นนักประเทศตักบุลปากันสิสุขสุนดัมตุที่อันเทล่ะอันปอมล้อนเจ้าหลังล่ะอันมารัวด้านนั้นดูมีเรื่องตัวอันดูโลภติกเล่นตัวนั่นล่ะ then they don't obey God they don't hear God's voice they just hear religious voice onlyFinally, they end up killing Jesus Christ himself. Atop na jiyan sang biyan akroy du polin Jesus Christ tatuan si. Cross by king bedo. Mizana way in tuan si. Mizana sang tampi ay tuan si. Mizana atidam mitantel. Thay suna sin cross by king bedo Jesus Christ tatuan sang. Kanita tu suna kan malamakan sur keo. Traw tiang lim na kawran sunga. Nalam zin dal tu kasiya chun. Kanun na kay laksa ko kan tinga matu.Let God be glorified in the church. Let Jesus be glorified, exalted in his own church. Not human being. Nung pakakachoy sa anak ding sila. Kan may doon ako anak ding sila, may punchoy sa anak sila. Flam, may punpol, lay, may chin, may punchoy sa anak sila. Flam, Christian, choy sa anak sila. Ama Jesus, choy sa anak mong rin. Krika ko rin. Ama unak kazay, tiptudo nga sila. Patien karaw, patien betuchu.Tharawsi, patiensi tharawsi, abetiu poli tithak le tharawan bihai sen. Zimtu na upol patiengan biatika. Do you really worship God in truth and spirit? From the bottom of your heart and your mind, your whole being consumed by the fire, a desire to worship God. Patien ini umtu jen tungus kandu. Sangkukin patiengan bering. Tuisena zimtu na upol ikan tua thok zau michu. Kumkwai kan tua ding michu. Ama patien tangtad patien biak langs.ประเทศเบียกและประเทศทางจัดกันนวมเราเช่นจนวันธรรมตัวดิ่งกันเนี่ยเราจุดหน้าพอ if you don't enjoy worshiping God we don't have anything to do in heaven the only thing we started doing from this planet this earth and we will keep doing for eternity that's worshiping God
อาจารย์จันทร์สุเกตมอตสงเกมาเตลองประเทศกันทั้งชาติ I feel like I am in heaven when I'm driving some time เกมาลองค่ะ I'm look like crazy man อินหัวใจมีอันที่เหม็นนึงนั้นมาพอลค่ะภาษามันดูเราเหม็นนึงก้าวตัวเต่าเหม็นเกมาเต I just worship God อันนู้นถูกประเทศเบียดสมัยก็วันไหนแม่Pachin biak na sung muril, pachin biak na. That's a true revival. It's not about somebody coming in and pouring good preaching. A true revival is everyone believer believe God in tune and spirit. Revival tak tak sekan sung muril pachin kan biak tega. Pachin mati ni tinte abet tu pol pachin kan biak tega. Kan cilung kan wana kesate pachin kan biak si. Jadi kan pachin kan tiang kan minung kan zau non lo. Minung ni pon kan zau non lo. Siang si kan zau kan nun bum bum rum ka. Mei sai kang mi til til sung ni mivan kan.กันที่มดประเทศทางชนะก็จะไม่ใช่ true revival สุดที่ว่าการจอนินบุ้งคณะก็สิมสิสุขสิเมสัยประเทศนี้สิเวลวันเสาร์สิมที่สิหนุนักรำพีสิเองสิอามาจุเลตุนอะไรตักสันนุชัวมอดิบุ้งนี่นักชิลมากตัวเองมังปังซาฮีเนเจอร์เนเจอร์ลอว์ I am above the nature law I am the owner creator the sustainer of nature law system he turned water into wineHe proved he's God. He is about nature, natural law. In that temple of Fedia, I am the God of every institution, government, religion, anything. He proves to them. Amajuko Randin Tusi, I will build my church and the gates of hell shall not prevail against it. Gauran Gadindinati, Gauran, Hito Gaurani, Anitu Jesus Christ. Tunakani kan Gauran Tlayan.อันดินตูอารักทอกตูปอลอันสุกลากันตาเรากันเองเขาอันทวนทิวตากันซิมดาเลมเรา just forget it ก็เรามาชนฟองดาร์และ president ที่เป็นวัดเทวดาเดียวฟองดาร์ president ปาร์ตเลสอิสลามันไปเทวดา we all are just a servant of God we are just a slave serving God's people God's children we are here to serve you all the pastor we're not ruling we're not reigning we're just here to serve you we're serving God we serve peopleเรียนตู้เมนกันสิ we don't need him in glory มีหลายสุดเลยนักหนาดินมิสโลประเทศจีซูครินก็เขาเรียนกระดิ่งดิ่งกันทีเขาเรียนกระดิ่งเฮลรำทิลที่ใช้นักหนาคำเทโลดิ่งอัตลังวิโอดิ่งกันทีเขาเรียนตินเตะประเทศเทราวินอัจโจอัจางไวรุงสุนันมินุงนินกันมามินุงทุเนนักมินุงลานักมินุงดูนักกีประเทศดูนักฮอลนอลอินเขาเรียนในตู้ดูนักฮอลนอลอินเขาเรียนดินตู้ดูนักฮอลนอลอินประเทศกันเบียดกันกันเบียร์นั้นดิกเราติดประเทศคราวกันเห็นอาจารย์ไว้นอนลงไม่สิสมตุนาพอลที่สุนัขครีตคราวในเราตุสครีตานสโลติก่อนนู้นปานสเตย์ปัสนสเตย์ดิคอนนู้นนั้นสเตย์มีปานสเตย์มีสนชิมในเฟสเทย์ unless Christ the Spirit of Christ in you you are not His as the Bible say Romans chapter 8 verse 9 so ครีตคราวในเราตุสครีตานสโล anyone who doesn't have the Spirit of Christ is not ChristLately, now, the Spirit of God, the Father City, who have led by the Spirit of God, they are the children of God. The Father City, can you see the Spirit of God, temple, can you see? They could have sang me a Spirit of God, umlo. Amazon, you can sing a can wrong pumpy, so that can wrong pumpy here, let you never can mang tailor, so that can sing a beer in a rye, night when you see the Spirit of God, atami muama, can do back later, and can sing, can mang me to the Spirit of God, ten umsas. So that you can say, can you not, so that can sing, nikana night school one, sorry,Zerka Nisri Sung, 7 days a week, 24 hours a day, we are the temple of the Holocaust. It must be clean, holy, and living sacrifice, a living body, a living sacrifice to God, as an aroma to God, our Father. Kanuna patien kan biak mitha, rimui vitoi nak bin, kui to kanun play, ina kan muram dang kan play, so na zun mission trip fair deng ta, nanum tiga di lao, na rong pun pisung a crowd tiang lemum tiga,เราลงพื้นที่เราอุ้มมีนางเลือดจักรสมิมเรามุสลิมเบียงนางมาฮินดูมา government natural anything doesn't start nothing is greater than the one who is inside you เราเท้าที่เราเป็นเทมเพิลกันสิเนี่ยอาทุพิมิตุ let him reign every time every moment let think with him talk with him and decide anything he desire เท้าที่เรากันระมัดเท้ามีสินะครับเกาหลีนุ่งที่มีการเทเพิลเท้าเบียงอินทุมีกับเท้าเกาหลีนุ่งที่กันรวดเท้ามีนุ่งตั้มคอมพิวนอมพระชาควายเทียมข้าข้าเท้าเทียงเลยก้าเกาหลีนุ่งตีนักสโลเอฟเฟชันเกาหลีนักกันมุเทสโลมาที่ว่าเฟลเดียลเฟียเกาหลีกันมุเทเกาหลีปัสสริสมากันมุเทเบียกอินตุมปีนันมินทังสันนันนักชีสิติมิมเกาหลีนุ่งตีมิชุสยังสีเท้าเทียงเลยเทมเพิลเทียงเลยกันนุนักปุ่มปีจัดขดา
นิสริสุงนิคดักในกุลนสุงอาจังลิมินุนักอะไรทอนักเลยอันนึงมี a living sacrifice or not we are the church not the building we are God's church กันมาเหคืออะเทมเพิลสอนกันเลยกับท่านกันซึ่งทูนาพอลดิสุนักกันอินสติชันกันพอลคอมสุงีบุโมนักสารสุงินประเทศลวนานเปรามเซกันซาตินคลาสฟอมดิมิซูนังมาบุลปางินทาดสมอปอยปาคานุนักะนังมาตักตักให้คลาบียกเมสิพอลคอมกับเบลล์มีบูร์จังไฟนักะกลุงอวยตกลงกันจังไฟนักะสิจุดที่เราเทียงเล่เมื่อช่วยมีประเทศเบตักทุตักเกอเปติวจุคุยตอกรามันเทนคลาโซฟิกเทนคลาเลยุนเองจีเทนซินอุ้มนักเก็บประเทศเราพ้นโซนประเทศมันรัวสิในไทยมันเลยตมาประเทศนบวยโลในฟิล์มเลยอาประเทศนบวยโลในในนชินักในทวนทัวประเทศบวยโลตุยนันุนักะอามาอดูกิมเนลตัวมินิสิอาลูดูกิมเนลตัวเวกันอามาหังกันนุงิอัชเชงลิมิอันนุงิไรท์ฮอนักเวนิจินเตนอามาคันเบียร์ในประเทศดิวมิสิสมตุนาพอลกันซาเทนเลขาต่างลายมีกันนุนสมมติอับูร์กันจังไวนาเซบุลปากันนุนาเซประเทศทราวิอัตเทมเพิลทราวิเทียงลิมิเทมเพิลเทียงกันสินะประเทศทราสุนักกันซาเทนเปียกสุรามเซสบลิชลินบอยปาซานเดียกันมันนักสิ่งนี้ลาช่วยดูโพลินลาอินดักเรสสกุลาสำหรับบอยปาซานเดียค่ะกันเราจำเราดีเซฟตี้รังะมาเตมาละมานันรัชเชอริงสตีนเวกเทนอบูรินกันมังคลาดิง